이어서 팬분들과 함께 만세 상차를 진행하도록 하겠습니다. 옆에 있는 분과 양손을 꼭 잡아주시고요. 팬분들과 함께 만세 상차 진행하도록 하겠습니다. 이어서 승리의 셀레브레이션 진행하도록 하겠습니다. 자, 오늘 셀레브레이션의 주인공은요, 박인혁 선수를 팬분들이 원하고 있습니다. 박인혁 선수에게 마이크를 건네도록 하겠습니다. 박수를 보내주십시오. 자, 이제 기념사진 촬영을 진행하도록 하겠습니다. 가지고 계신 엉뚱한 유니폼을 머리로 높게 들어주시죠. 자, 오늘의 수훈 선수, 부동산 호랑이 가브리엘 선수가 인터뷰를 마치고 오면 다 함께 기념사진 촬영을 하도록 하겠습니다. 조금만 기다려주시고요. 가브리엘 선수의 인터뷰가 끝나고 오는 대로 이어서 사진 촬영을 진행하도록 하겠습니다. 하수구 잘생겼다. 잘 들었습니다. 저쪽에서 말씀하세요. 여러분, 하시고 싶은 말씀 있으면 지금 하시죠. 저는 드리겠습니다. 너무 잘생겼어! 예수님 화이팅! 하승은 화이팅! 부동산 호랑이
이런 자연스러운 그 승리를 제시할 수 있었을 거라 믿어 의심치 않습니다. 모든 선수단이 관중 여러분께 다 함께 감사의 인사를 드리도록 하겠습니다. 감자! 박인영 선수 화이팅!